আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম সালাম। আমি তো বলো ভাই। নিজে জাগা নয় না। রোজা রাখতে অইলে রাখ বেটা, আর নইলে ইনো ফের ফের করিস না। রাস্তা বায় বারনি যায় না। আসসালামু আলাইকুম রহমতুল্লাহ। খান দিতে ভাই। ধুর, তুই খালি আইজ তোর ভাই, তোর ভাই দেখিয়া তো আমার বড় বাদ লাগলো। ও বায়দি গেল, মাতাইলো না খালি। কিতা কেনে আবার ওই দেখ গেল কি হে তার মাতাইলো না। ওলা লাগছে তার বড় গু ধরিলি। কাইলকুনু তাইনর অই গেছে। অই গেছে? ও, ও। ঠিক আছে। কথা লাগি, কথা লাগি মানে মাতে না, শরমে। খালি এখন তার বাপ তো, বুঝো না। শরম একটা আছে না। হয়, হয়। রাস্তা বায় না ঘুরিলেও বেটার ঢুকাইতো না। হয়। ওটা লাগি। ঠিক আছে, ঠিক আছে। চলো। কান দিয়ে না, ওখান করে দি দিলা, করে দি দিলা। তুরা মারো, মে সকালে আগার দইয়াও মারো, মারো, পঙ্কজ লাগানো শেষ হয়ে গেল। খান চালাইতাম নি। এটা কিচ্ছু না, এটা কিচ্ছু না, এটা কিচ্ছু না, বউ, বউ, বউ। ও আছে না নে। লাগলো দুইটা লাখ পঙ্কজ লাগানো। যাও রে বা, তুমি অত ডর টাকাইও না, আমারে বালা ইচ্ছে। না, উনো। এটা কিচ্ছু না, এটা কিচ্ছু না। দইয়াও মারমু শেষ হয়ে দিই। তুমি চলো মার। এক কাম করো, দেখি রে, জলদি জলদি আদায় করি লও, আনাইলে। কইলি তাই নি? ওই, ওই, ওই। আল্লাহ, যদি কুলো চাই। ও ভাই। না, না, এটা কিচ্ছু না, এটা কিচ্ছু না, বুঝছো রে? ও আছে না, ওলা, ওলা, তুই মনে হয়, তুই ওলা। খালি পঙ্কজ ভাই কাটে। এটা কিচ্ছু না, এটা কিচ্ছু না, ডরাই, ডরাই। আরে বউ, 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 বউ। ও। বউ, বউ। মানুষ আর নাই নি, ব্যাং ধরে উঠে দৌড়ে উঠে যদি। তোমার অত লাগি না আসলাম, তোরা মা আসলে জরুরি। তুমি থাকলে হইতো না, তুমি যাও গি। লাইয়া, আমি ডাকি যাই। তোরা মামুরা কোয়া গুতা। ঘুরে তোরা মানে সুন্নত করাই নিতে লাগছে। তোরা দূরে। এই ভিডিও থেকে বাচ্চারা দূরে থাকে। বাড়ি কেন জঙ্গলের মধ্যে গেছে? আমার এনে কিতা করে? বাজ্জে! তোমার ফুয়া 120 নম্বরে ফেল করছে। তো কত নম্বরে? 120 নম্বরে ফেল করছে। ফলানা দিতে ইতা লাগে না, বুঝছো নি? ইতা স্যাররে মুখ দি কইবা, তোমার আচ্ছা, স্যার যখন কিছু কয়নি না, আমি যাইতাম না, আমার যাও, স্যাররে মোর কথা কইও। ও শেষ, শেষ, শেষ। ইয়া আল্লাহ। ইগু আর যাই না, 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 এই ইতা করো কি? আচ্ছা। দেখেন, তোরা আগলস নি, আগলস। ওই বাবা, গরম দিরা তুই। কো, আউযু বিল্লাহি মিনাশ শাইতানির, বিসমিল্লাহির রহমানির রহিম। ভাই, তোমারে ও কামর, ও বিশেষ কামর লাগি তোমারে আনছি। ও মেবু, মেবু রে। ও, আমি আছি, বিয়াল। ও, তুই না, কিতা করবে বাবা? গুয়া গাছ সেবা করি আর গুয়া গাছ পাকা বড় হয়ে গেছে। ও, কঠিন নাকি নাই না, বাবা সুন্দর হয়েছে। বাবা ধরে নেব। তোর লাখান মোটা হয়ে যায়। হুজুর, বিয়ানে ঘুম থেকে উঠে যাচ্ছি। অথচ সময় আমার ধুমা বারো। মনে হয় আমার ভিতরে আগুন ধরে গেছে। লাগে দে ঘুমারে দেও কি? হুজুর, ইতা বাগা মারিছুন। আমরাও বাগবা প্রোগ্রাম করি। হুজুর, দিলা কোন আছে? উঠিয়া, বিয়ানে উঠিয়া দেখি। বিয়ানে তুই আইলে কিতা লাগি? হুজুর, দিলা না, বাগিয়ে না, হুজুর, দিলা। হুজুর, দিলা। রাস্তা পাই যাবি, অত মনটা গদাই গুলিয়া। আমি কই, "চাচা, কিতা হইছে?" ই বেটা কথা আমি গাইলে গেছি। আমি আর তারর বেড়াতে নিয়ে ওটা পাত্তা সাত্তা ভালা লাগে। বেটা ইয়া যে ইয়ে করে, আমি মনে করছি ভালা হলো না, আমি মাতি না। মৌলা, কি মুসিবত পড়লাম তোমারে লই। তোমারে চাচা চকলেট খাবাই, খালি মাইনষরে ডাকিয়া কই, "চাচা।" ওগু ভাঙ্গা দেখো না। ইগুর ভিতরে পুরা পৃথিবী আছে, ভাঙ্গিলে ছিতরি যাইব পৃথিবী। কিরাত করে ডাকে। আমার কোনো তুই জিনিস কিতা? বেশি সুন্দর লাগে না। এগু মোবাইল, এগু মোবাইল, এগু নাম মোবাইল। এগু নাম মোবাইল, ও দেখো। এই রে, বাতি, বাতি। তরকারি কিলা মজা হয় না, ইটা আমার উপরে ছাড়ি দিতে। বুঝছেন? এই তরকারি কিলা মজা হয় না, আমি মজা করিয়া দেখাইমু। ও, তুমি লিস্টে লিস্টে সামান আনি। আবার গড়বড় করিও না। তো আমি যদি পাঁচটা লিখিয়া দিই, তুমি চাইরটা আনিলাও যদি, তে কি লই? কম সময় হইলে সবজি মজা হইতো না, আমারও কিছু ভাই। হইতো না, আমারও বদনাম। ও ভাই, তোমারা ও বাড়ির কেরামত আলী চাচা রাখিতরা। কিতা লাগি না? কেরামত আলী চাচা, ইলা কিতা লাগি ডাকিলা? কোনো রান্দা রান্দার কাম নেই, তো কোনো কাম দেখিয়া না। না, একটা কাম থাকতে পারে, ওখানে নামাজ পড়ে। তোমারে কিছু কইছিলেন? না, আমার খালি কইছিল, ও গিয়া তাইন দিকে লইয়া। যাও। চাচা, এখন কিছু আরাম পাইরা নি? কিছু আরাম পাই। ওরে বাবা, তুমি তো কোনোবার দাওয়াত পাইলে তো এটা ছাড়িয়া দেও না। মাংস সেদিন বহুত ব্যথা না, যেন ডাক মারে আমার তার উদ্ধার এত। ও, কিছু দাওয়াত ওটা ছাড়িয়া দিও, ওখানে রান্দা ঠিক হয় না, বুঝছো না? ও, আত্মীয় নারী কি তা করলো কিতা, বাবুর্চি বেশ ভালা। ও, বাবুর্চি তো ওকে আনা দিয়েছে, দে, লইয়া, দেখি। ও, কিতা বা চাচা? ও, কিতা হইছে? আইছে কিবা? ও বাবা। কিতা বা চাচা, কিতা লাগি ডাকিলা? ও, আসল কথা কও। ইতা থ ফালাও। ওই গেছে এখন আর কিতা করবা? মাত প্রোগ্রাম এখান আসবো। ইন্ডে লিয়ার হইছে না, একটা বেড়া লাগানিও লাগবো। ইন্ডে দিয়ার একটা বেড়া লাগানিও লাগবো, আর পারা গেছে না। ভাতিজা, বুঝছো নি, ও ওটা বেড়াটা সাফা করো ভাই। আপনারা ও এক ভালা অইছে, বুঝছইন? কিতা অইছে? অইছে, মসুদ, আমরা মসুদর মেসাব যে। এন দেখছি মসুদ, হ্যাঁ? হয়। আচ্ছা, অইবো, ইখান মাতি আমরা দেখমু বাদে। আপনার গেছে দিছি বিচার খান, বুঝছইন? ও, আচ্ছা, অইবো তে, চাও খাইয়া যাইতা। না, যাইগি বাড়ি, বাড়ি কাম আছে। ও, আচ্ছা, অইবো তে যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর? আলহামদুলিল্লাহ, ভালা। তোমার, চলো, ঘরো দি বই যাই। না, ভাই, ঘরো দি বই না, ফোনে বই যাই আমরা। আচ্ছা, অইবো। ইনো বারে বইয়া মাতা কিলা কিলা লাগে, ভিতরে দি চলো। না, ওই বই বাদ দেও। হ্যাঁ, হোক। মাত কিতা? মাত তো এখান অইলো গিয়া, ও যে আমরা গাঁওর জন। স্যার, তার তো পড়তে দিয়েছে, তারা বাগাবাগি করছে। তুই প্রত্যেক দিন আইসলি? জি, আমি রেগুলার আইছি। আইয়া আমারে পাইছলি? জি, জি। তে তুই যদি রেগুলার আইয়া থাকস, কালকে সকালে একবার আইস। জি। আর তোমরা সারা গুণ তোর বোন, হে খালি একলা আইবো। তো এদিনকু তুমি যেন আমার বাড়িত গিয়া বিচারটা দিছলা। জি। অখন বাদে আমি আর তাইন মানে প্রেসিডেন্ট সাব আমরা দুইজনে পরামর্শ করছি। যা বালা, কোনো অসুবিধা কি আমার বোন দিতে পারে? ও। ইলা কিছু হইতে পারে। আচ্ছা, তুমি যাচাই করতে নি মেসাবরে? হ্যাঁ, এই তো। মাতাইছিলেন? কিন্তু মেসাবরে মাতাইলেন। কিলা অইবো? ইলা অইলে কিলা অইবো? মেসাব যদি মসজিদো থাকইন না, ওই, ওই। তো পড়াও অইতো না। বুঝছো? তো হামসা আলাই বুঝা লাগবো ইটা। বুঝবা পারছি। তোমরা পড়তে দিন ইচ্ছে কইছান। তোমরা আরো আইসলা না, ও খাইলো খালি আইসলা। না, না, আমরা তো আমরা মাঝে মাঝে আই, কোনো সময় দেখি মেসাবর দরজা খুলা, মেসাব নাই। আচ্ছা। কোনো সময় দেখি মেসাব, উতান করে তো মেসাব নাই। মেসাব নাই। মেসাব। কোনো সময় মেসাব থাকে উঠতে নাই। ছাত্ররে মাতাইছে না বলে মেসাব খান। না, না, এটা কোনো কিছু নেই। তো মেসাবরে বাদে মাতাইছে না, চেক করছে না, ফোন মারছে না। মেসাব, হামসার তো সেক্রেটারি প্রেসিডেন্ট আছে, তারা মাতাইছলেন? মাতাইছলেন? আচ্ছা, ওই জবাব দেন। এইলা তো মাতাইছি না এখন। প্রেসিডেন্ট সাব। বিষয় মেসাব নাই, মেসাব নাই, হুতাই না, প্রেসিডেন্ট সাব, হুনো, আমার মাত হুনো, বুঝাইছি এখন। মেসাবরে ডাকাও। মেসাবরে জিজ্ঞাসা, মেসাব কোনো জানেন খানো না, বুঝছো না? পড়াই নেতা ছাত্র আনা লাগবে। হ্যাঁ, তাই এনে খালি মাসে মাসে যেন বেতন দেওয়া লাগে, খালি মাস পরে না, তাই বেতন লাগে। আচ্ছা, অইবো, মেসাবরে আমরা ডাকাই। আচ্ছা, অইবো, বেতন। মেসাব খানো। কিলা নেই না, হাসান নেই না, মিশা নেই, দেখা যাবে। হ্যাঁ। মেসাবরে একটা ফোন মারি দেবো। ফোন মারি মেসাবরে ডাক দে। হ্যালো, আসসালামু আলাইকুম, মেসাব। তুরা আউক্কা। ও মসজিদর বারান্দা থাকো আবার। ও, আর তুমি আও, তোমার কিলা আওয়া লাগে, তুমি ওলা আও, মিলে আও, আর আই অনেক বিচার শেষ করতাম তুমি দিয়ে। এদিনকু মেসাবরে আমি ঘটনাটা জানাইয়া তুই যাবি। হ্যাঁ, তোমার আদিনও সেক্রেটারি সাহেব কইছেন, তুমি আও, জলদি আও। ওকে, তুমি সবাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। মেসাব, আউক্কা। এই যা। মেসাব, আপনারে বলে মসজিদো গিয়া বলেন পাওয়া যায় না। জি না, জি না, আমি তো প্রত্যেকদিন হুতান ছুটি দিয়ে মসজিদেও থাকি, আমি তো কোনো যাই না। আমার বিশ্বাস হতো না করে আমি ছাত্র আনছিল গে। ছাত্র তারা দেখি আর কৈফিয়ত করতে না, আপনি মসজিদো পাওয়া যায় না, আপনারে গিয়া দরজা তালা মারা। কোনোদিন কোনোদিন বাগা মারি দে। আচ্ছা। একটা দুইটা আয়। হ্যাঁ। কথা লাইন কই তোমরা যাও গি। হ্যাঁ। আর আমি যাই গি বাবা রইয়া। কোনোখানো যাই দিয়া, দোকানে দোকানে লোক গপসপ করি। এটা রে, হুজুর ডেইলি আইনি? জি, হুজুর ডেইলি আইন, আমরা বাগাবাগি করি। জুম্মাত খোয়া দিবা, কুরবারে। আর এখন দেখুন, তো কিছু হয় না। আর আগে দিন চলা দিন যাইতা, গিয়া বালা, আজান তো চুক্তি গুলো এটা বালা দিও। তখন ছাত্র আইলেও তুমি ভয় করলে না। কিতা কও? হয়। আর যদি স্যার নমাজও কোনো সময় বদলি দিতে লাগে, তারা প্রেসিডেন্ট সেক্রেটারি। এখন তুমি কত কামাও করছো? আমি কামাইলাম 20। 20,000 টাকা। এখন তোমার ঘর চলে নি? চুরাচুরি চলে। তোমার যখন 20,000 টাকা যখন চুরাচুরি যদি চলে, তে মেসাবর 4,000 টাকা কিলা চলে, তে প্রেসিডেন্ট সাহেব। তাইন যেন আইছইন হয়তো দুই একদিন, আইয়া দেখছইন মেসাব নাই, হয়তো মসজিদো হরসা আইছইন না, একটা দুইটা মেসাব ছুটি দিয়া গেলা গিয়া। ছুটি দিয়া গেলা গিয়া। এখন তো লিস্ট বানাও যে যেলা ধনী যে ধনী ধনী 10-12 জন চাইয়া তারা, চাইয়া তারা থুড়া, থুড়া বেশি। ওলা একটা ইয়ে করো। চলবো, চলিবো। বুঝলেন? আর বাদে আরো তো দিন আইয়া দিন কবুল আরো কি গো আইছে, না, না। তা মূল্য তা করলে, তা করলে। তে তো আর ইটা যত মাতিবা তত মাত বাড়িবো। হ্যাঁ। তে আর ওলা যদি ন, তে তো যারা চলতে পাররা, এরা থুড়া বাড়াইয়া। হ্যাঁ। আর যারা চলতে পাররা না, তারা বেতন জাগাত থাকউক। হ্যাঁ। আর মেসাবরে কইয়া দিবা, বুলে বেতন বাড়ানি অইছে, আর গতিকে আর কোনোবা যাইতে পারতা না। কোনোবা যাইতে পারতা না। ওলা 12,000 বাড়াই দেও। হইবো, বাড়ানি যাইবো। 10-12,000 টাকা দিবা এখন তাহলে দিবে। হয়। আর তোমার মনে হয় কিতা?